కొండగట్టు అంజన్న పుణ్యక్షేత్రంలో ఆంజనేయ స్వామిని దర్శించుకుని ప్రత్యేక పూజలు చేసి అనంతరం ముడుపు కట్టారు నిజామాబాద్ బీఆర్ఎస్ పార్టీ పార్లమెంట్ అభ్యర్థి బాదిరెడ్డి గోవర్ధన్. జగిత్యాల శాసనసభ్యులు డాక్టర్ సంజయ్ కుమార్ తో పాటు మాజీ మంత్రి రాయశం గౌడ్. ఈ సందర్భంగా ఆలయానికి విచ్చేసిన ఎమ్మెల్యే సంజయ్, ఎంపీ అభ్యర్థి బాజిరెడ్డి రాయశం గౌడ్ తో పాటు తదితరులకు స్వామివారి శేషవస్త్రాలతో సత్కరించి ఆశీర్వాదం అందజేశారు ఆలయ అర్చకులు. సంవత్సరం స్వామి నడవాలి, నడవండి స్వామి. ఆచమ్యాం ఓం కేశవాయ స్వాహ, ఓం మాధవాయ స్వాహ. హరి ఓమయం ముహూర్తో సుముహూర్తం. పార్లమెంట్ నియోజక విజయాభిసిద్ధ్యర్థం ఆంజనేయ స్వామి సంపూర్ణ కరుణా కటాక్ష సిద్ధ్యర్థం రామాంజనేయ స్వామి దేవతాభ్యో నమః. హరి ఓం తచ్చయ్యో. ఆవాహయామి, స్వాగతం సమర్పయామి, ప్రతిమ సింహ సమర్పయామి, సర్వాభరణార్థే నానాలంకరణార్థే అక్షతాన్ సమర్పయామి, హారిద్రాచూర్ణం సమర్పయామి, పుష్పదక్షతామి. హరి ఓం. షణ్ణో మిత్రశం వరుణः షణ్ణ ఇంద్రో బృహస్పతి షణ్ణ ఇంద్రో బృహస్పతి. నమస్తే వాయుः, త్వమేవ ప్రత్యక్షం బ్రహ్మ వదిష్యామి. लाइन ब्रेक है, लाइन ब्रेक। బుద్ధిమతామృష్టం వాదాత్మకం రామాయణ మహామాల రత్నం వందే శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామ నామ ఆవాహయామి. ధ్యాయామి, ధ్యానం సమర్పయామి. పాదాలకు అక్షతలు తీసి ఒకసారి ఆచమ్య ఓం కేశవాయ స్వాహ, ఓం మాధవాయ స్వాహ, ఓం గోవిందాయ స్వాహ. విక్రమాయ నమ, వామనాయ నమ, శ్రీధరాక్షణాయ నమ, ప్రద్యున్మాయ నమ, అనిరుద్ధాయ నమ, అదోక్షాయ నమ, శివాయ నమ. గోత్రపతి సమేతస్య వినోదనామనేస్య సపుత్రస్య సపుత్రికస్య సకుటుంబస్య నానావిధ యజ్ఞాయ గాతుం యజ్ఞపతయే దైవీ స్వస్తిరస్తు నః. స్వస్తం చేసుకోండి. అక్కడి నుంచి ఊర్ధ్వం జిగాతు భేషజం. అరవింద్ అన్న, జరుగు కొంచెం అటు అటు వచ్చుకో. हाँ, सब। राम लक्ष्मण जानकी। जय बोलो हनुमान।